มาแล้วจ้า บทพอดแคสต์ฉบับตาค้างคุยค้างเต่า พร้อมมุกคักๆ ฟังม่วน แถมฮู้เรื่อง เฮ็ดกินได้อีหลี สวัสดีครับ พ่อแม่พี่น้องหมู่เฮาทุกผู้ทุกคน ขอต้อนรับเข้าสู่รายการตาค้างคุยค้างเต่า รายการเดียวที่เบิ่งไปก็ได้แต่คิดไป งงไป ว่านี่มันเมนูอิหยังวะ แต่ได้ความฮู้แถม บ่เหงาปาก มื้อนี้ตาค้างขอเสนอเมนูสุดแปลกที่บ่เคยพบ บ่เคยพ้อหม่องใดมาก่อนในโลกนี้ บ่แม่นแค่แปลกธรรมดาเด้อ มันคือราดหน้าแขกสูตรเปอร์เซีย สูตรเหวอวังอลังการมาจากใจกลางทะเลทรายซาฮารา บ่แม่นซาฮารามาร์เก็ตบ้านเฮาเด้อ อันนั้นขายเสื้อผ้า อันนี้ขายความแซ่บ เรื่องมันมีอยู่ว่า ตอนตาค้างไปเฝ้าขี้อูฐอยู่กลางแดดเปรี้ยงๆ พอเงยหน้าขึ้นมา เอ้า พ้อชาวเบดูอินคนหนึ่ง หน้าตาคล้ายบักควายตุ๊ลุงยามหน้าบ้านหนองหอย แต่เพิ่นมอบสิ่งล้ำค่าให้ตาค้าง นั่นก็คือสูตรลับของตำนานราดหน้าแขกเปอร์เซีย ที่ตกทอดกันมาเป็นร้อยเป็นพันปี จากอิหร่านลามมาฮอดอุบลบ้านเฮา โอ้ย บ่ได้โม้ดอกพี่น้อง มื้อนี้ตาค้างสิพาเฮ็ดเมนูนี้ให้ได้กินโตนๆ หอมเครื่องเทศ แซ่บสะเทือนทะเลทราย เผ็ดแบบอูฐต้องซดน้ำเป็นคุก ก่อนอื่นเตรียมของให้พร้อมก่อนเด้อ เส้นใหญ่ประมาณจัก 400 กรัม ลวกแล้วทอดให้กรอบๆ คือใจคนแอบฮักเขาข้างเดียว น้ำมันมะกอก หรือน้ำมันเม็ดองุ่น ใส่ให้พอทอด อย่าเผลอไปเอาน้ำมันเบนซินเด้อ วุ่นวายไฟ มันสิไหม้เฮือน แล้วก็น้ำซุปกระดูกแพะภูเขา ถ้าหาแพะภูเขาบ่ได้ เอาแพะตนาดก็พอ ขอแค่ใจ สิ่งสำคัญ ผงกะเลียนเปอร์เซีย เพื่อความหอมนัวปานน้องงัวออกใหม่ เกลือทะเลทราย ถ้ามันหายากหลาย ก็เอาเกลือบ้านเฮานี่ละ ซอสมะเขือเทศ เพิ่มสีสันให้น้ำซอส น้ำส้มสายชูหมักจากทับทิม ฟังหรู แต่ถ้าบ่ก็เอาน้ำส้มบ้านเฮาก็ได้ พริกหยวก หอมใหญ่ แครอท เอาให้สีสันสะดุดตา คือเจ้าบ่าววันแต่ง แป้งมัน ใบผักชี พริกป่นรมควัน ถ้าชอบแซ่บๆ เผ็ดๆ ให้ใส่ลงไปโลด อุปกรณ์ก็ง่ายๆ กระทะ หม้อ ชาม กระชอน เอาเบิ่งรอบครัวเฮา มีหยังก็เอามาโลด ถ้าพร้อมแล้ว ลุย ขั้นแรก น้ำซุป น้ำซุปนี่คือลมหายใจของเมนูนี้ ต้องเคี่ยวนานๆ ให้ได้กลิ่นหอมจนข้างบ้านนึกว่ามีงานบุญ ใส่รากผักชี หอมใหญ่ ใบกะละวาน เอาให้หอมจนหมาเดินผ่านก็ยังอยากเข้าครัว อย่าลืมกรองเอาก้างออก เอาแต่น้ำใสๆ หั้นแนว ขั้นสอง ทอดเส้นใหญ่ เส้นลวกก่อนเด้อ อย่าเอาไปทอดเลยทีเดียว เดี๋ยวมันแห้งแข็ง คือเห็นหน้าเมียยามเช้า ลวกแล้วเอาลงน้ำเย็น สะเด็ดน้ำให้แห้ง จั่งเอาไปทอด เสียงมันสิดัง จ๊าบ จ๊าบ เหมือนเสียงอีแม่ลาวจ่ม เวลาลาวลืมล้างถ้วย ทอดให้เหลืองกรอบเหมือนข้าวเกรียบวาว แล้วก็เอาออกพักไว้ ขั้นสาม ปรุงน้ำซอสราดหน้า ให้ผัดหอมใหญ่กับเนยเปอร์เซีย ให้หอมจนกลิ่นเตะจมูก ยิ่งผัด ยิ่งหอม ยิ่งหิว ตามด้วยแครอท พริกหยวก แล้วสาดผงกะเลียนลงไป ผัดให้ฟุ้ง กลิ่นนี่คือกลิ่นแห่งเปอร์เซีย เอาให้มันหอมจนข้างบ้านถามเฮ็ดอิหยัง แสดงว่าใช้ได้ เติมน้ำซุป ผงชูรส ซีอิ๊วขาว น้ำมันหอย หรือสิใส่อิหยังก็ได้แล้วแต่มัก ใส่แป้งมันละลายน้ำ ค่อยๆ เท ค่อยๆ คนจนเหนียว อย่าให้จับเป็นก้อนเด้อ เดี๋ยวได้กินแป้งดิบแทนราดหน้า ขั้นสี่ จัดเสิร์ฟ เอาเส้นทอดเรียงในจาน เหมือนก่อกำแพงกลางทะเลทรายเมืองเปอร์เซีย ราดน้ำซุปลงไป โรยใบผักชีหรือใบสะระแหน่ ใส่พริกป่น เพิ่มความเผ็ดร้อน พร้อมเสิร์ฟจ้า อย่าลืมหยิบผ้าเช็ดหน้า เพราะเมนูนี้เลอะเทอะแน่นอน เคล็ดลับจากทะเลทราย ถ้าอยากให้เส้นกรอบโดนๆ ให้พักเส้นในที่แห้ง อย่าปิดฝา เดี๋ยวมันเฉา น้ำซุปบ่ทันเคี่ยวโดน ใส่ผงปรุงรส หรือน้ำปลานิดนึงก็ได้ ถ้ามีหญ้าฝรั่น ใส่เลย กลิ่นมันคือพี่น้องกับทองคำแพง แต่มันหอม ถ้าหาบ่ได้ หาหญ้าคาแถวนั้นใส่ไปโลด จานนี้บ่แม่นแค่ของกิน มันคือเรื่องเล่าจากแดนไกล จากเมืองเบดูอิน กลางทะเลทรายซาฮารา จนตกทอดมาฮอดตาค้าง มันคือการเดินทางของรสชาติจากเมืองฟาฮาน มาฟ้าเอ้ย ฟ้าฮ้องไห้ ลองเฮ็ดเบิ่งแล้วสิฮู้ ว่าอาหารดีๆ บ่ต้องหรู แค่ใส่ใจ แล้วใส่ความฮักหลายๆ ก็แซ่บได้คือกัน แล้วเจอกันใหม่กับเมนูหน้าที่บ่ธรรมดา แต่ตาค้างสิพาเฮ็ดให้มันม่วน ให้แซ่บ ให้หัวเราะจนน้ำลายไหล บ๊ายบายพี่น้อง อย่าลืมติดตามตาค้างคุยค้างเต่าเด้อ รายการเดียวที่สิพาหาเฮ็ดไปทั่วทีป